ការណាខ្ញុំបាទក្រជាសូមថ្វាយបង្គំប្រធានអនុរាជក្រុមព្រះអង្គនិងជម្រាបសួរបងប្អូនជនរួមជាតិជាទីគោរពនិងជាទីមេត្រីរាប់អានមុនថ្ងៃបោះឆ្នោតមួយខែឬពីរខែគឺមុនថ្ងៃទី20ប្រាំបួនកក្កដាពីរពាន់ដប់ប្រាំបីខាងគណៈបកកណ្ដាលអំណាចរបស់បនអាយ៉ងហ៊ុនសែនប្រើគ្រប់មធ្យោបាយដើម្បីទាក់ទាញនិងជំរុញឲ្យប្រជាពលរដ្ឋចេញទៅបោះឆ្នោតមានតាំងពីចែកប្រាក់តាមស្រោមសម្បត្តិនិងដោយផ្ទាល់ដៃផងចែកស្រងប៊ីជេងផងមានតាំងពីបង្រៀនប្រជាពលរដ្ឋឲ្យគូសខ្វែងលើសញ្ញាលេខ20ផងមានតាំងពីឲ្យពួកទាហានចុះទៅមូលដ្ឋានសម្លុតផងនិងចល័តតបបំផិត20ផងចំណែកខាងពួកសមាជិកខ្មោចគណៈបកប្រឆាំងសង្គ្រោះចោលនិងអ្នកគាំទ្រក៏ធ្វើយុទ្ធនាការប្រឆាំងដោយអំពាវនាវឲ្យប្រជាពលរដ្ឋធ្វើពហិការគុំតបឆ្នោតដោយបង្ហាញចង្អុលដៃស្អាតគ្មានប្រឡាក់ទឹកខ្មៅនិងឲ្យដេកផ្ទះឈ្នះឯងរីឯសហគមន៍អន្តរជាតិក្រោយពីបានព្រមានម្ដងជាពីរដងឲ្យរដ្ឋអំណាចអាយ៉ងត្រឡប់មករកសភាពដើមវិញគឺបើកសិទ្ធិឲ្យគណៈបកសង្គ្រោះចោលបានចូលទៅប្រកួតប្រជែងវិញផងលុបចោលការហាមឃាត់មិនឲ្យមន្ត្រី118នាក់នៃគណៈបកនេះឲ្យធ្វើនយោបាយ5ឆ្នាំផងនិងដល់លែងប្រធានជប់ឃុំកឹមសុខាឲ្យចេញពីពន្ធនាគារផងក៏បានគម្រាមបង្កកប្រាក់តម្កល់ទុកក្នុងធនាគាររបស់មន្ត្រីបនយ៉ងនិងគ្រួសារអាយ៉ងផងដាក់សម្ពាធសេដ្ឋកិច្ចលើកម្ពុជាផងប៉ុន្តែត្រូវបនអាយ៉ងបដិសេធរហូតហើយទីបំផុតការបោះឆ្នោតក៏ប្រព្រឹត្តទៅដោយមានការគាំទ្រពីពពួកប្រទេសកុម្មុយនីស្តដូចជាចិនរុស្ស៊ីកូរ៉េខាងជើងនិងមន្ត្រីគណៈកម្មការរៀបចំការបោះឆ្នោតនៃប្រទេសអាស៊ានខ្លះដូចជាប្រទេសម៉ាឡេស៊ីដែលបនអាយ៉ងទិញបានជាដើមនិងដោយប្រកាសលទ្ធផលចូលរួមភ្លុកទឹកភ្លុកដីរលំមេឃជាង 82% ពីប្រជាពលរដ្ឋនិងលទ្ធផលបណ្ដោះអាសន្នឈ្នះទាំងស្រុងគឺទាំង125អាសនៈរបស់ពួកបនអាយ៉ងដែលជាលទ្ធផលខុសទាំងស្រុងពីការពិតដែលបណ្ដាលឲ្យមានប្រតិកម្មពីមជ្ឈដ្ឋាននានាជាពិសេសពីសហគមន៍អន្តរជាតិដូចតទៅសហរដ្ឋអាមេរិកសម្ដែងការសោកស្ដាយចំពោះការបោះឆ្នោតនៅកម្ពុជាដែលគ្មានភាពសេរីយុត្តិធម៌និងមិនតំណាងឲ្យឆន្ទៈពិតប្រកបរបស់ប្រជាពលរដ្ឋខ្មែរឡើយការិយាល័យព័ត៌មាននៃសេតវិមានអាមេរិកបានចេញសេចក្តីប្រកាសព័ត៌មានមួយនៅថ្ងៃទី29កក្កដាថាការបោះឆ្នោតពោពេញទៅដោយកំហុសឆ្គងដែលគណៈបកប្រឆាំងធំជាងគេត្រូវបានផាត់ចេញនេះបង្ហាញពីបរាជ័យយ៉ាងធំបំផុតនៃប្រព័ន្ធប្រជាធិបតេយ្យដែលមានធានាក្នុងរដ្ឋធម្មនុញ្ញរបស់កម្ពុជាហើយបានកាត់បន្ថយយ៉ាងច្រើននៅសមិទ្ធផលក្នុងការលើកតម្កល់ការផ្សះផ្សានយោបាយនិងកំណើនសេដ្ឋកិច្ចដែលកម្ពុជាសម្រេចបានតាំងពីមានកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសឆ្នាំ1991នោះមកសហរដ្ឋអាមេរិកមានការខកចិត្តយ៉ាងខ្លាំងដែលរដ្ឋាភិបាលកម្ពុជាសម្រេចដកហូតសិទ្ធិបោះឆ្នោតពីអ្នកបោះឆ្នោតរាប់លានអ្នកដែលសុទ្ធតែមានមោទនភាពនឹងការអភិវឌ្ឍរបស់ប្រទេសអស់រយៈ25ឆ្នាំកន្លងទៅហើយនោះកំពូលមហាអំណាចដ៏ដែលនេះបន្តថាលទ្ធិប្រជាធិបតេយ្យពិតប្រាកដត្រូវមានការអត់ឱនចំពោះទស្សនៈនយោបាយប្រឆាំងជំរុញការប្រកួតប្រជែងតាមការបោះឆ្នោតព្រមទាំងការពៀរលើកកំពស់ការផ្លាស់ប្ដូរមតិយោបល់ដោយសេរីសហរដ្ឋអាមេរិកអះអាងថាខ្លួននឹងពិចារណាអំពីជំហានបន្តទៀតដើម្បីឆ្លើយតបនឹងការបោះឆ្នោតនិងដំណើរធាក់ថយក្រោយនៅលទ្ធិប្រជាធិបតេយ្យនិងការគោរពសិទ្ធិមនុស្សនៅកម្ពុជានេះដែលក្នុងនោះក៏រួមមានការពង្រីកបន្ថែមទៀតនៅបំរាមទិដ្ឋាការដែលត្រូវបានដាក់ចេញកាលពីខែធ្នូឆ្នាំ2017នោះទន្ទឹមនឹងនេះសហរដ្ឋអាមេរិកក៏អំពាវនាវដល់រដ្ឋាភិបាលកម្ពុជាឲ្យដាក់ចេញនូវវិធានការច
ច្បាស់លាស់ទាំងឡាយដើម្បីជំរុញឲ្យមានការផ្សះផ្សាជាតិតាមរយៈការអនុញ្ញាតឲ្យប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យនិងអង្គការសង្គមស៊ីវិលបំពេញតួនាទីដ៏សំខាន់របស់ពួកគេដោយគ្មានការរារាំងដោះលែងលោកកឹមសុខានិងអ្នកទោសនយោបាយផ្សេងទៀតជាបន្ទាន់ព្រមទាំងដកបំរាមលើគណៈបកប្រឆាំងផងដែរ សหภาพอโรปโปรติกรรมประชังเตือนนักรัฐบาลบอชนอตได้เรียบจำได้ระบบโลกคุณแสนกลุ่มปุ้งทะเลสลายเชียบันตอเตียดขนมเปิลจมวันนี้ข้างสหภาพอโรปก็บ้านเจงสกัดในทางการในมณีบันทึกวันเจ้าจมโฮธากาบอชนอตในกัมพูชีเมียนปัญหาดันมันอายตัวตู้เหลียวบ้าน ขนมสกัดในทางการระบบครวนกาปีไงที่สามสับคายกระดาสหภาพอโรปจับตุกกาบอชนอตในทางไอติมอภัยประมูลคายกระดาษาประพฤติในขนมปาริยากาในโยบายได้เรียนการรัฐบัตรยางคลังเนี่ยนอมเปียสหภาพอโรปบัญชาการพัดเจ้าคณะปะสังครูเชียดได้จะได้กู้ประกวดประจัยน่าสำคัญขนมชาในโยบายคือเธออาจจะบอชนอตนู่ ว่าการประกวดประจัยสมัตรองนั่งเตรมเตร์การบอชนอตแบบนี้มันบานชลบัญชังปีชันแต่เรียมายาชนอตปุดประกอบตามใบประจิตปฏายนุไลให้ดูชนะและตะเภาในการบอชนอตคือมันอาจจะตกจัดบานสหภาพอโรปเอลเจียโปรตีสมาชิกมาภัยพรมใบประเทศนี้บานรุมลึกระบบโลกคงแสนซาเจตไมอัมปี ซาปรมเมียนระบบกรมประชาเกจกาบอร์เตสหภาพอโรปกาปีคายกลมแพะและปรมเมียนกาบอชนอตได้พัดเจ้าคณะปะประชังตามแต่อำเภอเจ็ดแบบนี้คือมันเหมือนจะการบอชนอตเตรมเตร์เทสหภาพอโรปก็บานบัญชาเทียดหาโดยซาแต่การพัดเจ้าคณะปะสังครุจิตจับประเทศคณะปะสังครุจิตโลกกรรมสขาดับปนธนีเกีย ห้ามคอร์สที่นโยบายระบบมนตรีปะประชังจำนวนมรอยดับลำใบรูปนั่งประประพันธ์ตุลาการดับใบรัฐบัตรสถิตสไลพิบปะประชังเนี่ยเฮนริกุนรัฐาภิบาลองค์การสังคมสิวิลนั่งประพันธ์สับสายไอกรีแบบนี้เติบเทวอัลกลวนบานกัดประดับจำนวยและทรวบประดอลกันนักกรรมธิการชี้ระดับจำการบอชนาทกูโจบอ นึ่งมันบรรจุเนื้อสังเกตการบัญชนาทตือครอมเมืองการบัญชนาทในกัมพูชีเลือกนิเตจีจงกร้อยสหภาพอโรปสังคมถ่าอัญญาโทในระบบโลกคุณแสนนึ่งกัดกู้สดาประเทศทวีตไทยหลังวิ่งนึ่งจับประเดิมการจอดจ้าจมวยกันอับปะประชังและใบบังเกิดอ่อนเมียนปริยาการนโยบายอมน้อยพอลมุย สำหรับจะเจ็ดดังดอกนี้ภายในนโยบายนึ่งเมียนการประกวดประจัยคะแนนโดยเสรีหายตรึกอนุญาตออยประพันธ์สอบสายองค์การสังคมสิวิลนึ่งเนกาเปียสถิมนุนึ่งสถิกามกออาจประประสถิระบบครูนออยบ้านปิงลิงโดยเมียนการรัฐบัตรนามวยหลายเปรียบพ้นดังจมหอระบบสหภาพอโรปนี้การพิดามแคมิโทนา กรอยบำเพ็ญไปสกกรรมสวัยโรคกับเปิดระยะเปลมวยสัปดาห์เนื้อกัมพูชีรถงกสหภาพอโรปบานปรุเมียนระบบโลกคนแสนมาดองที่รู้จะหายจิตจ้องกรอยคือขมีนไว้กราวปีปิจารณาดะต้นกรรมรวมเมียนกาดอกอนุกรุปนในนอมเจงสำเรียบบำเพ็ญนุกตี ประสนบารบอบโลกคนแสนมันพร้อมสนาประเทศทวีไทยหลังวิ่งที่มุ่งคืนนี้ได้กรมสมาชิกสภาอาเซียนดำใบสถิมนุอาเปอาเอมก็บานเจงสกัดในทางการจุ่มตัวเตือนนักเลงพลในการบัญชนาธิได้ประเทศกรมสมาชิกสภาอาเซียนดำใบสถิมนุลูกชาร์ลซันติอาโกการปิดง่ายที่สามสับคายกระดาษได้ถ้าการบัญชนาธิเหล่านี้ บานจะตุกขนงประวัติศาสตร์ขมายในปุรรถขมายรอบเรียนเนี่ยเติร์บานเกปดักมันเอาเมียนสถิตเชื่อเรื่องคณะปะนโยบายเติร์ตามชันเตะปุตประกาศระบบครวนในมณฑลการบัญชนาทระบบโลกคนแสนบานบังกราบมาเตะประชังหนึ่งเปล่าระบายเสนียต่อแต่ละได้โดยจิกะบัดเกฮะตุมปัวไอเกเรมุจำนวนในทางไอบัญชนาทมันตายปนอก ลูกคนแสนของห้างอันเครื่องฉบับถ่าบานเปรงแปลงคลังนะกนงกาบังหางอันเคยรูปเพียบมวยถ่ากาบัชนอตนี่เมียนเพียบสลับฉบับโดยจีกาดักจันจูนนะสังเกตการอันตรายเจียจีจรานและขวบเพียบทุกจัดอ้อยมกสังเกตการบัชนอตในกัมพูชีนั่ง
របបលោកហ៊ុនសែនបានគម្រាមកំហែងពលរដ្ឋឲ្យនាំគ្នាចេញទៅបោះឆ្នោតជាដើមទោះជាយ៉ាងនេះក្តីលោកឆាវសន្ធីអាហ្គោអះអាងថាគ្មានអ្វីអាចមកបិទបាំងការពិតបានទេគឺការបោះឆ្នោតនេះជាការបោះឆ្នោតក្លែងក្លាយ លោកស្នើឲ្យសហគមន៍អន្តរជាតិនិងរដ្ឋាភិបាលសមាជិកអាស៊ានទាំងអស់ត្រូវតែប្រុងប្រយ័ត្ននិងធ្វើយ៉ាងណាប្រាប់ពិភពលោកកុំឲ្យភ្លេចបញ្ហាដែលកំពុងកើតឡើងនៅកម្ពុជាក្រោយការបោះឆ្នោតនេះតបទៅនឹងប្រតិកម្មជុំទុះនេះអ្នកនាំពាក្យគណៈបកប្រជាជនកម្ពុជាលោកសុខវិសានបែរជាចម្លើយចិត្តទៅនឹងសារទាំងនេះ សុខវិសានចាត់ទុកសេចក្តីថ្លែងការណ៍របស់ប្រទេសសេរីទាំងនោះថាធ្វើឡើងស្មានស្មាននិងលំអៀងទៅខាងបកប្រឆាំងតែប៉ុណ្ណោះផ្ទុយពីការអះអាងរបស់មន្ត្រីនាំពាក្យបកកាន់អំណាចរូបនេះសហគមន៍អឺរ៉ុបនិងសហរដ្ឋអាមេរិកជាដើមសុទ្ធតែមានស្ថានទូតឬតំណាងរបស់ខ្លួនប្រចាំនៅកម្ពុជាដែលអាចស្វែងយល់ពីសភាពការពិតនៅកម្ពុជាបានប្រតិកម្មរបស់សហគមន៍អន្តរជាតិនៅពេលនេះ កាន់តែបង្ហាញឲ្យឃើញច្បាស់ថារបបលោកហ៊ុនសែនកំពុងប្រឈមនឹងភាពខ្វះភាពស្របច្បាប់ដែលអាចនាំឲ្យរបបនេះរងទណ្ឌកម្មសេដ្ឋកិច្ចនិងការទូតជាច្រើននិងអាចប៉ះពាល់យ៉ាងខ្លាំងដល់ការអភិវឌ្ឍសេដ្ឋកិច្ចនិងប្រជាធិបតេយ្យនិងសិទ្ធិមនុស្សនៅកម្ពុជាប្រសិនបើរបបលោកហ៊ុនសែននៅតែមិនស្ដារស្ថានភាពនេះឡើងវិញឲ្យបានឆាប់ៗចក្រភពអង់គ្លេស ជំរុញឲ្យរបបលោកហ៊ុនសែនបង្កើតបរិយាកាសប្រជាធិបតេយ្យមួយដែលមានដំណើរការសមស្របឡើងវិញនិងបង្ហាញនូវការប្តេជ្ញាចិត្តដល់ពលរដ្ឋកម្ពុជាដោយធ្វើការលុបចោលរាល់ការរឹតបន្តឹងនយោបាយនិងសិទ្ធិសេរីភាពប្រព័ន្ធផ្សព្វផ្សាយប្រតិកម្មរបស់ចក្រភពអង់គ្លេសនេះធ្វើឡើងពីថ្ងៃក្រោយពេលដែលរបបក្រុងភ្នំពេញ រៀបចំការបោះឆ្នោតដ៏ជំរងចម្រាស់ដែលត្រូវបានសហគមន៍អន្តរជាតិចាត់ទុកថាជាការបោះឆ្នោតក្លែងក្លាយកោតទោសនិងប្រកាសមិនទទួលស្គាល់លទ្ធផលនៃការបោះឆ្នោតនេះរដ្ឋមន្ត្រីទទួលបន្ទុកកិច្ចការអាស៊ីនិងប៉ាស៊ីហ្វិកលោក Mark Field ថ្លែងក្នុងសេចក្តីថ្លែងការណ៍មួយចេញផ្សាយកាលពីថ្ងៃ31កក្កដាថាការបោះឆ្នោតជាតិនេះ ត្រូវបានធ្វើឲ្យអន្តរាយដោយអាជ្ញាធរបបក្រុងភ្នំពេញតាំងពីមុនការចាប់ផ្ដើមយុទ្ធនាការឃោសនារោគសម្លេងឆ្នោតមកម្ល៉េះហើយការនេះបណ្ដាលឲ្យការបោះឆ្នោតនេះធ្វើឡើងដោយមិនយុត្តិធម៌និងមិនអាចជឿទុកចិត្តបានលោក Mark Field បន្តថាសក្តានុពលសម្រាប់ការបោះឆ្នោតមួយដែលស្របច្បាប់ សេរីនិងយុត្តិធម៌ត្រូវបានធ្វើឲ្យខូចខាតនៅពេលដែលគណៈបក្សសង្គ្រោះជាតិត្រូវបានរំលាយចោលកាលពីខែវិច្ឆិកាឆ្នាំ2017លោកគូសបញ្ជាក់ត្រង់ៗថាអាជ្ញាធររបបលោកហ៊ុនសែនបានបង្ហាញឲ្យគេឯងឃើញពីការបដិសេធចោលនៃគោលការណ៍លទ្ធិប្រជាធិបតេយ្យសេរីពហុបកមួយដែលដំណើរការតាមរយៈការរំលាយគណៈបក្សប្រឆាំង ចាប់ប្រធានគណៈបកនេះគឺលោកកឹមសុខាដាក់ពន្ធនាគារនិងហាមប្រាំមន្ត្រីគណៈបកនេះចំនួន118រូបមិនឲ្យធ្វើនយោបាយរយៈពេល5ឆ្នាំក្នុងការបង្ក្រាបមកលើប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យរដ្ឋាភិបាលចក្រភពអង់គ្លេសគូសបញ្ជាក់ថាការបោះឆ្នោតនេះពុំមានគណៈបកប្រឆាំងគួរឲ្យជឿទុកចិត្តបាននិង ឱកាសសមស្របដើម្បីប្រកួតប្រជែងជាមួយគណៈបកកណ្ដាលអំណាចបាននោះទេសេចក្តីថ្លែងការណ៍ដដែលនេះបិទបញ្ចប់ដោយសង្កត់ធ្ងន់ថានៅក្នុងលទ្ធិប្រជាធិបតេយ្យពិតប្រាកដគ្មានរដ្ឋាភិបាលណាមួយមានសិទ្ធិជ្រើសរើសគណៈបកប្រឆាំងដោយខ្លួនឯងនោះទេក្រោយការបោះឆ្នោតដ៏ជំរងចម្រាស់នៅកម្ពុជាដែលគណៈបកប្រជាជនកម្ពុជារបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនប្រកាសថាទទួលបានជោគជ័យជំនះយ៉ាងត្រចះត្រចង់ដល់ទៅ 125% នេះបន្តធ្លាក់មកជាហូហែជុំទឹះធ្វើជាកាដូឲ្យគណៈបកឆ្នោតដែលត្រូវសហគមន៍អន្តរជាតិចាត់ទុកថាជាការបោះឆ្នោតក្លែងក្លាយនេះក្រៅពីសហរដ្ឋអាមេរិកសហភាពអឺរ៉ុបប្រទេសអូស្ត្រាលីនិងកាណាដានៅក្រោយការបោះឆ្នោតដ៏ជំរងចម្រាស់នេះឥឡូវនេះដល់វេនប្រទេសនូវែលសេឡង់និងប្រទេសអាល្លឺម៉ង់
น้องคณีเจงมอกปฏิกรรมมันตัวตัวสกอลล่าเดพอลในการบัตรขนาดนี้น้องใส่กระไดทรายกาเจงสายทั้งไงที่ซ้ำสับมวยกะกระดารัฐมนตรีกาบอร์เตนูเวลซิลองลูกวินสตันพีเตอร์สทลายถ้าโปรเตนูเวลซิลองมีนกระไดพุยบารมจำพวกกาบัตรขนาดจีดในกัมพูชีแล้วคณะปะประชังเตร์พัดเจงลูกวินสตันพีเตอร์สทลายถ้าดังใบอ้อยประเทศกัมพูชีมีนประชาธิปไตยสำหรับฉบับมวยบ้านจีการสำคัญและสำเร็จประชังเตร์บานจะดังลือนั่งตัวตัวก่อนประเทศนูเวลซีลองอำเภอเนียวไอโลกนิยมรำเรคนใส่อนุญาตไอคณะปะประชังทมเชียงเขยเต้าแต่ไอชูรวมครองชาในโยบายหลังเวงนึ่งดอกเลงรอนเนตุในโยบายทั้งอ้อรวมทั้งประเทศคณะปะนี้คือลูกกำสุขะผ่องได้สิ่งใดทลายการโดดเด่นนี้มันต่อถ้าในมณฑลเชียนตุรกาบชนนี้ตุลาการกัมพูในประเทศกัมพูชีบ้านสมรัยรวมเลี้ยคณะปะประชังทมเชียงเขยคือคณะปะสังคโฆจีดคณะประเทศคณะปะนี้คือลูกกำสุขาตรบานจับดับปุ่นธนีกีโดยขมิ้นคณะปะประชังโจรวมกาบชนนี้บรรดาลอยคณะปะกันมาไหนไอ้ดันดามยกใจจมเนื้อโดยพลุกตึกพลุกใดรัฐมนตรีกาบอร์เตนูเวลซิลองลูกวินสตันพีเตอร์สกลายบรรจบถาประเทศนูเวลซิลองคือจะได้กู้โดยยูองเวงระบบกัมพูชีหายบรรจุรวมจำนายพลอนเกตชัดคำปรังปรายจีจานกระนองการช่วยนอมมกในดำเนินการอันตรากาลชพุตรกลัทธิประชาธิปไตยตามระยะองการสหประชาชาติดอลประเทศกัมพูชีการปิดดำตุสวัตติกาศลกมันต่อถาเยื่อหนึ่งนักแต่เตรียมขลุ่นรู้จีสไรดำใบบ่มปิงการเงียจมวยได้กู้กัมพูชีกระนองการสดาลังเวงนักสถาบันประชาธิปไตยหนึ่งดำเนินการทีเนียดำใบอนุญาตอเมริกาบัชนาได้เสรีนั่งตรมตรึโดยเล็กรัฐบาลสหพันธ์ในประเทศอัลมองตามระยะแนวนำเปียกการยาลายกิจการบริเทรบสหพันธ์เนื้อขนมสกัดทลายการเจงสายการปิดหายที่สามสับแห่กระดาเอาดังท่ารัฐบาลสหพันธ์อัลมองบานกัดสมกอลคืนถ้าการบัชนาเจียดในกัมพูชานี้บานประพฤติโดยสันติวิธีก็ปันแต่การประพฤติโดยสันติวิธีในขนมทั้งไงบัชนาวนี้มันแม้นมีในท่าเจียกากรุบกรอนสำหรับดอลอ้อยนิ้วเพียบสำหรับฉบับดอลลาตพอลในการบัชนาวนี้ดีโดยซาแต่การบัชนาวนี้บันทุลังขณะใดนึ่งมุนการบัชนาวนี้มีการจับคลุนไม่ดักนอมคณะปะประชังทมจิงเกคือคณะปะสังกรุจีตุกคำสขาการปิดดำคายกัญญาชนำปีปอนดับปรำปีการตุ่มเล่คณะปะประชังการวิคายวิชิกาชนำปีปอนดับปรำปีนังกาหามปรำมันอ้อยมันตรายจนกบคณะปะนี่จำนวนมรอยดับปรำไปรูปจุลรวมขนงสกรรมเพียบนโยบายสิกได้ทลายการบรรทออธารัฐพิบาลสหพันธ์อาลมองอำเภอเนียวจีบันต้นตลอดประเทศกัมพูชีอัยตรลับมกกรุบกุลกาประชาธิปไตยหลังวิ่งโดยเดินเงินใจในขนมรัฐธรรมนูญนึ่งกัดพร้อมเพรียงสันติเพียบที่กรุงปารีสเฮ้ยรัฐพิบาลสหพันธ์อาลมองมีนชันเตะขนมกาควบคุมประเทศกัมพูชีอัยดาวสอบตามกลุ่นลงนี่สหพิบาลโลกเดินเงินประเทศสมาชิกมาภายประใบประเทศบัญชีจมหอตรองตรองถ้าหลักพอลในขาบัชนาวนี้มันอาจจะตกชัดบานเลยนั่งมันอาจจะตัวยกบานเลยประกาศบัญชนนี้ว่าการประกวดประเจนสมัตรองนั่งตรมตรึหายมันฉลองบัญชังปีการเตะเรียบพุทธประกาศรีแอสหรัฐอเมริกาปีการสำแดงการข้อจัดคลังปัจจุบันกำปองปิจารณาอัมพีจุ่มเฮียนบรรทบเตี้ยตามระยะกาปงริบบรรทายเตี้ยเนื้อบอมรัมตถากานังกาดาตนกรรมตามโกดับเซมเซนเตียประเทศบารังเมียนการเศร้าสลายและการบัชนาทในเทบัญญัติระบบกัมพูชีบานทวลังโดยเมียนคณะปะประชังดทมวย CNRP ได้เตร์บานรมเลเจ้ากาปิดงานที่ดับประมวยคาวิชิกาปีปอนดับประมปีขณะได้โลกโปรเทียนกำสุขาเตร์บานจับดับปุ่นตนีเกียตามปิดงานที่ใบค่ายกัญญาการบัชนาทนี้ทวลังขนงปริยากาได้เหมือนอนุญาตออยคณะปะประชังประปวนสอบสายหนึ่งสังคมสิวิลจูรวมโดยขมิ้นอปสะยังสมอมพิวนิวออยเมียนกาดอเลงลูกกำสขาหนึ่งลูกจอลกาหามขดทวสกรรมเพียบนโยบายเปิลปรามชะนำดอลสมาชิกคณะปะสังครูเจียดยังมร้อยดับปรำใบเนี่ย
Dương xung ông phiêu níu đó là nhà thô Campuchia, ôi cổ rốt sạch thị cho mô lô than, đầm bây thiên nhiên nấu, đầm nà ca, bà chia thập bà tay, cua ôi tục chặt bàn. Xã rốt sạch đây một, dương khơn thà, xã rất âm rích, tha ca bọt chân nọ nơi Campuchia, miên phiếp, xế rây dô tị thua, nâng mình chá lô bằng chăng ông phi chăn tẹp bà chia bà rốt kèm ai tì. Xã phiếp ở rốt bằng chạ chùm hô thà, กาบอชนอตกัมพูชีมีปัญหามันอาจตัวตู้หยบบานจะกระพบอังกฤษจุมรุ่นอัยรบบพนมปิงบังเกิดปริยากาปริจิตปฏัยสมสรับรังเวงโปรเตสโนเวลเซลองนั่งอัลมองอัมพิวเนียวอัยรบบพนมปิงสุดาโปรจิตปฏัยรังเวงโปรเตสบารังท้ากาบอชนอตนี้เธอลองขนมปริยากาได้มันอนุญาตอัยคณะปะประชังประปวนสอบสายนึ่งสังคมซีวิลเถื่อกาดอยขมิ้นอปสะโปรเทชปนกรอนแต่มันบรรจุนสังเกตการเตอร์ขนมกาบอชนอตทั้งไอที่มาเผยประมวลการกระดาแต่ก็มันบางห่างจมหอจบะล้อปีรัตพอลในกาบอชนอตนี่ได้โปรเทียนเลแรงซ้ำรังสีในขมจนาปะสังกุเจ้าก็ประกาศถาปีรัตพอลมันตรมตรึขมิ้นนอนาตัวตัวสกอลให้เตรียมตีเอาถือกาบอชนอตซาลังเจตไม่เวงพองปรจิปรถขนมสรกเมียนคละกอรูธาเมียนยุติโถปรุขเมียนกู้ประเจนตรมตรึคละธาอัจฉนาตีปรุขปุ่บอนกันอำนาจลังส่งเวียนประดับวิชาแต่ไม่ได้อายโดยชนะวิชนะแต่อายไอชังเฮยปรจิปรถในกระสรกขังสมบากได้กระหายขังนะประสังบุตรบนติงทลายสังกัดกาถาให้ได้บอนอายองมันใจอาสนะดอลกนาปะบุญตามสัญญาให้ยกจังมรอยมาเผยพรำแต่ไอ้นุคือปรุตเมียนปัญหาใจขนงรวียงบอนอายองโดยขณีสุดับจมโฮจังอ้อในหายแต่ปฏิวัติการชุกเมียนปฏิกรรมอย่างนาได้ปฏิวัติการชุกเมียนปฏิกรรมจมพัวเรื่องนี้ตีปรุปฏิวัติการชุกประกันจมโฮสบาร์ล้อดอยยุลจบานะอัมพีดำนาเรืองนึ่งรัฐพาลในกาบอชนอดบังกรุบไก่อัดเสรีเพียบอัดประเจทปไตยอัดยุติทัวรับลายแบบนี้แต่ยืงเมียนกังวลจมพวกกาอนุวัตดำนากาที่ปีระบายืงเตวิงที่มวยตาทะกรมอันตรายจิตเมียนบำนองเตรียมเตียอัดเวกาบอชนอดลังวิงโดยคณะปะสังกรเจ้าเตรียมเตียมแมนรื้อที่ปีตาทะกรมอันตรายจิตเมียนบอมนองดักกุมเนียบเศรษฐกิจปิดประกาศเลือระบอบบอนอายองแมนหรือเต้ที่ใบหรือก็กรอนใจกุมเรียมลอยจำแต่เมลธาตารัฐาพิบาลได้การเจงปิกาบอชนอตนี้นึ่งเมียนเอริยาบอดอย่างนาจงปูครุนสันการในที่ใบนี้หายได้เทือ่อยหุ่นแสนวีริตแต่ก็เคลื่อนดักสหกุมอันตรายจิตหลังโดยบ่มปุลปรจิปรถขนมสรกธาโมตนาเพียบผ่อนกอดจมตนาเพียบจิตแจ้งได้ประจีบรถจัดตกกอดถากอดมันแม้นเจรบกกรรมไปจีตีแต่เจียอ่ยองรบยุนนึ่งรบจันนึ่งประจีบรถก็ตรึกาดูกอดอ่อยแจ้งพิอำนาจนี่ได้กอดทามจังเกินดักขมาในรบอ่อยแกนขณีอ่อยอมเอาดำไปถูกปฏิกรรมประชังกอดขณะได้กดนึ่งเตอร์ตรวมประจมนาทีนกนงแค่ตุลาพองตุกนงกระในานากระดอยปฏิวัติกาชุกในแต่อานวัตดำนากาทีปีระบกลวนเจียดาราบลอยปฏิสัตมันตัวตัวสกอลกาบชนอนี้นึ่งรัฐพลในกาบชนอนี้เจียดได้ขาดนึ่งสนาอิสหกุมอันตรายเจียดที่พิเศษแต่หากรถอเมริกจัดกาอัดบันเมืองมัดจะบ้าหลวงเจียดแสดงมันตรมแต่มันตัวตัวสกอลกับบอชนอตปนอตีคือบองอะบองเกาะสกรรมพิบระบอบอนอายองขนองกรุบวิสัยตามกรุบมัจโยบายคือตามเผยฉบับอันตรายเจียแบบบอนอายองเลิกโยกเรื่องลูกลนเลิกปัญหาใจขนองในกัมพูชีปีสหกุมอันตรายเจียหมกจอดประกันนุสหกุมอันตรายเจียเตรปิจารณาดอลเตียมมัจโยบายเตียงสมเพรียเตียงทวิกาอ้อยกรมประชาจิตอันตรากาในปฏิวัติกาชุกจัดกาเวงมาดองปรุปฏิวัติกาชุกจีปฏิวัติระบบขมาชนายหาจิตกรุบนันเนียกาเธอสกรรมเพียบขนมธนะ
ជាប្រជាពលរដ្ឋជាតិខ្មែរក្នុងបរិវេណនៃទឹកដីរបស់កម្ពុជាដើម្បីប្រយោជន៍កម្ពុជាព្រោះជាករណីកិច្ចនិងជាបេសកកម្មផ្ទាល់របស់បដិវត្តន៍កាឈូកដែលជាបដិវត្តន៍របស់ជនជាតិខ្មែរជាមនុស្សជាតិដើម្បីផ្ដោតរបស់ផ្ដាច់ការចេញពីទឹកដីខ្មែរព្រោះយើងមានយុទ្ធសាស្ត្រមានយុទ្ធវិធីដើម្បីឈ្នះតែ យើងក៏នៅខ្វះមធ្យោបាយផងដែរអូចលនៃបដិវត្តន៍ផ្កាឈូកសូមជម្រាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តន៍ផ្កាឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកទី1តំណែងក្រៅស្រុកលោកប្រាត់អាដាមនាយកប្រតិបត្តិនៃ Human Rights Watch នៅអាស៊ីអំពាវនាវសូមឲ្យមតិទូទៅ កិច្ចការនេះផ្ទុយពីគោលការណ៍នៃលទ្ធិប្រជាធិបតេយ្យរំលោភកិច្ចព្រមព្រៀងប៉ារីឆ្នាំ1961ថ្ងៃ23តុលាព្រោះខុសពីការបោះឆ្នោតសេរីត្រឹមត្រូវយុត្តិធម៌គឺពុំយកចំណុចនៃគោលការណ៍ទាំងនេះមកអនុវត្តទេគឺជាឆាកល្ខោនធ្វើឲ្យហ៊ុនសែនដឹកនាំប្រទេសហើយធ្វើច្បាប់ស្រេចតែក្បាលចិត្តបង្ខំឲ្យប្រជាជាតិខ្មែរទៅបោះឆ្នោតគម្រាមថាមិនផ្ដល់សេវាសាធារណៈនានាបើគេពុំទៅបោះឆ្នោតហើយពុំមានម្រាមដៃរលួតទ
สังคมสีวินในประเทศดับประมวยโดยเจอคอมเฟรนในฟิกในขนมประเทศการปัจเจเจดามปุ่มบ้านบรรจุนและสังเกตกาหมกเมื่อประเทศกาไทยมาไพ่ประมวลกากระดาปีปอนดับประใบนิตีประเทศนูเวลซีลองประกาศมาการปัจเจเงี้ยมอสดาสถานระเพียบลังเวงหาเกประกาศทางหนึ่งช่วยการปัจเจอเมียนลัทธิประเจตปไตยขนมกาบอชนาวเซไรยุติธรรมกลายปีนี้อันระเจิดโดยเชียสหรัฐอเมริกาแคนาดาออสเตรเลียกัมพูชาเจ็ดเลือประกาศบอชนาวในกัมพูชาเพราะเชียประกาศมันเมียนและคณะประเจตปไตยเมียนกากรมเรียมกรมหายเมียนกากรมรัฐสถิตไรเพียบมีเดียนังสังคมสีวิลเอรอบเกย์ประกาศทักกาบอชนาวในกัมพูชาเมียนปัญหาโดยฉะนั้นเอรอบผมอาจต่อตัวยกบานเต้นี่คือจะสักได้ทลายกาทางไอที่สามสับกะกระดาปีปอนดับประใบในโลกไรโมเกอรินีเพราะรัฐพอลมันอาจตกเจ็ดบานเต้เชกาบอชนาทได้พัดเจ้าปะประชังสมรมลักท้าเอรบคือจะสหกุมดำนางเอาประเทศเอรบมาไพ่ประใบ APHO ก็บานจุมตัวหนึ่งรัฐพอลบอชนาทได้หายปลอมเมียนประเทศอาเซียนทากลมพลิกไงมาไพ่ประบนกะกระดานนี่เอาซะบาเมียนเอาไว้ไว้การล้างแต่นากดเชี่ยมหันตรายข้อปรกระดัยปลัวกัมพูชาบานบัดเกะฮะตุ่มปัวเชียงดอกเก็บบำพัดบำไพ่เก็บนักจิงจูนมนุษย์เอาไอ้ตัวบอชนาทไอ้เกย์โดยฉะนั้นคือเจ็บพฤติกาเขาว่าเพียบสอบฉบับเจ็บตัวเต๋อเกสันในทานท้าบาร์อันตรายเมียนสหรัฐอเมริกาเอรบเจดามละดักตอนกรรมเศรษฐกิจตอนกรรมตุ้นนู่กาอาภิวัตเศรษฐกิจหนึ่งเมียนปะปอลในกัมพูชาปลัวกองว่าลัทธิประเจตปไตยกองว่าการกรุบสถิมนุษย์เชื่อร่วมเกสมอ่อยฮุนเซนดาสถานเพียบอ่อยบานชาปะประชังได้อาควะฮุนเซนรมเลียเจ้าปมตัวสกอลกาบอชนาทในเตในซิมบับเวเอรับบันทลายทักกะบอชนาทในปุ่มตอนเมนเพียบเฉียมูลฐานสมาคเนียเราเวียงปะประชังหนึ่งปะกันอำนาจในลายตีแต่คณะกรรมการบอชนาทซิมบับเวประกาศท้าเฉียบพฤติกาเมนยุติท้อตรำตรึงเมนเสรีเพียบหายคือสังคมท้าคณะปะกันอำนาจซานูพีเอฟชนะชนาทสเพียบานเก่าไอปีเพียบใบกาปตุกาตวาในรัฐเทนีฮาราเรเทืออาเมียนเนี่ยสลับเจ็ดดอกเนี่ยได้ลูกประเทศในตะปไดและกรมฮอตหรือปะประชังหายคือปลัวกองตัวบันบัญเรียหรือปฏิกอเรากรอบปิด
รัฐพาลในการบอชนาวเรือประเทศในแต่ประเดครองเปรีได้หนึ่งเตรือประกาศในเปรคังมกในประเทศเอระภายในเศรษฐกิจจับปีชนำปีปอนปราเมาดอยประเทศเอระปุ่มเมียนประพบจำนวนกลายปีเปรงการเกทลายท้ามกดอลสับไงเปรงการบานพดดอลจำนวนมกอ้อยประเทศนี้ปรำเปรย์เก้าดอลลาร์ในประเทศกงโกโลกรังเพียบแบมบาเชียมเมปะประชังและเทรบานตุลาการโปรโมตอนอันตรายจิตกัดตุดะปนตเนเกียให้และสลากอุตโตบานสำรัจลึกแรงตุลูกบานโจลตะขนงประเทศกงโกวิ้งลำใบโชว์ชมวดเทวเชียประเทศในแถบใดในค่ายธนุปิปวนดับลำใบในประเทศนอกเวสหนึ่งประเทศฟังล้องได้ทัดในเจ็ดโปลปิพบโลกห่างเชิงก่อมปุงรองครัวดาวเซตันหะเพียบลางปัวคือเลือปีสามสปีองศาในประเทศแอฟริกันทบงก่อมปุงเมียนจอลนาเตรียมเตี๋ยคลั่งคล้าดอกฮดตะใดปีสหเกลียทมทมในจนสาสอดับใบใจจูนปลอดชีจิตสักมาวิ่งหายโลกปลอดเทียนในตะปดายรามาโฟซากำปองใต้ปีนัดกายปลารถทอมนุนดับใบอันญาตเอารถแอฟริกันทบงดอกยกใดทลีนี้ลอยขมิ้นสำนองเต้สหเกลียดไอกระจนเจสาสอนุเตในโกเรคันทบงเก็บบานเถื่อบนตดตัวอัฐเทียบเตือเฮียนโกเรสลับขนองสังเกียมเชื่อมวยโกเรคังจึงลูกรัมบานปลอดกาทาลูกหนึ่งช่วงประเทศในตะไดอิรังบาเจกาจำบาดตายชนะดักนอมกาเปียปะได้วัดประเทศอิรังชลายท้าลูกประเทศในตะไดรูฮานีหนึ่งปุ่มช่วงลูกรัมเตในเวเนซุเอลากาปีทั้งไงองเกียติสามสมวยกากระดาปีปอนดับประมาณนี้ประหายปัจเพรอยในประเทศจนหนึ่งครองติกรองบันดาอากิสนีลูกมัดเดือดร้อบานทลายท่าคือเชียวิชาตกรรมปมแมนจะกล่อมห่อปัจจัยกระเทนุลายประเทศบารังกำปองจูประเทศกาลังกำดาวเซตันฮะเพียบคลังคลาปมไดเมนซอกจับปีชนำปีปอมประมวยเมาคือลังกำดาวเช็ดดอลสายสับองศาในเอสปานหนึ่งในโปรตุเกสก่อมมิโรโลกกำดาวเซตันฮะเพียบเลือปีสายสับปีองศาได้สหรัฐอเมริกาบานบัญชงอัตราปนทำไมคือมาเผยประเพรอยเลือตุ่มนังชันได้โจสหรัฐอเมริกดำลายปีรอยเก้าดอลลาร์เข้าปีมกมรงบนถัดละปนตรมรับเพรอยประเทศจันประกาศทานหลังโตโตดาววิทยากาปนวิ่งที่ปีดำนังขนงสนุกโกโจบอบานพลายทาสันลักชนาวอัดบานกาเมียนประหารหกสับเมินสันลักจำนวนเนตรวจปินเนตการเรียบจำบัชนาทเมียนเชียงประมวลเมินเนตเนตโจรมบัชนาทเมียนแปดสปีขบีดับประมเปลเพรย์คือจานเชียงชนำปีปอนดับใบได้เมียนแตรมหกสับประมวลขดีหกสับมวยเพรย์เลิกนี่ประหารเจ็บปะประเจจนย้วนเลงปาหิยกชนะชนาทแตงมาร้อยมาพิพรำไกโตตัวนี้คือเจียกาปาริชัยในหลับใบปาหิระบบอาควาฮอนไซน์ได้บานทวีเจียนในยุโรปมันไตรสามสับใบชนะหมกหอยหมกดอลทั้งไงปีเสียฮะก็จะบดบานตัดตัวบันดังปีปวนปรามรอยหาสับปรามทั้งไงดับมวยเสียฮะก็จะบดประกาศรัฐพอลเชี่ยบันดาสันในเป็กกันดาคายเสียฮะหนึ่งเมียนกาประกาศใจอาสนะสภาเชี่ยบันดาสันสมาชิกสภาทำไมหนึ่งเตรียมประกาศสุพลภิปโจลลำนายขนงคายกัญญาปีปอนดับรำใบอาคะเวียนึงบังการรัฐพิบาลปาฮีในทั้งไงมาเผยกัญญากาประชุมสภาปาฮีโครงหนึ่งเทินในทั้งไงดับรำบนกัญญาซ้อมรังสีทลายท้าคือจะรัฐพอคลายคลายคนแสนเวออดคอควายปีกาตตัวสควอหรือมันตตัวสควอหรือปีกาดักตนกรรมปีบอระเตเวียนหนึ่งคลายเชียนเนยยุรัฐมนตรีปาฮิซิลุยจะดักขาด
สหรัฐอเมริกาแคนาดาออสเตรเลียบารังอังกฤษอัลมาญังสหพิบรบบันเจงสิกได้สลายกาบรรทัดตัวสกอลกาบอชนาวทั้งไงมาภัยประบุนกะกะดาปีปอนดับประบายนิเต้ปะประช้างประกาศสมกลมอ้อยรัฐพิบาลเนียนเนียนดังกรมหนจุมวงปีพบลูกเจ้าฮัทเลคาเลือกกระปรงเปลี่ยนเนียนเนียเจมวยรบบอบอาควะนายกรัฐมนตรีปาฮีพรุ่งกลางปีทั้งไงมาภัยประบุนกะกะดาปีปอนดับรำไบนี่เต้ระบบนุ่มปั้งคือเจอระบบข้อฉบับกันแน่ปะรัศมีไขมาราเพราะการรวยหายทากเกณฑ์ดังมันตัวสกอลลัตพอลบอชนาวนี่เต้กันแน่กามาติกาสเพียเออร์รบเตรียมเตี้ยอ้อยดอกแรงแกมสคาฉันซาโตปิกาบอชนาวปาฮีนี่ไฮฮามบอร์เต้มันอ้อยลูกไดโจขนมกาคาปเตขนมกัมปเชียนี่คือเจตุมลอบฉันเปย์กังเจียยูนามอกไฮได้นี่เย่เพียซาดอกได้ดอกได้โชกาได้เจนตัวสกอลลัตพอลในการบอชนาวนี่ตาปมันจะการลุกได้ระบอชนโจไปขนมกันไปเจตรืออันระเจตเสรีเกี่ยมสัตย์ที่เชียร์เชียร์ดำใบเพื่อไอเน็ตดักน้อมโปรตีนมวยในมวยเจสมาชิกองการสหประชาชาติกรุบสัตย์ที่เสรีเพียบประชาชาติครุ่นไอ้กรุบยนต์การบอชนาวเสรียุติท่อสอบตามสตังดาอันระเจตในเอื้อรบในจงชนะปีบอลดับประบายขังบกนี่หนึ่งเมียนการประชุมในบริษัทในสวิสโรเวียงอาเซียนเอื้อรบอาซีเอื้อรบหนึ่งในปีเปลี่ยนกิจกรรมปีพบโลกคนแสนบานดื้อดองออยประชิดจิตขมายในเอื้อรบได้ประช่างเวียออยเรียบจำขลุ่นเทวปฏิกรรมประช่างเวียออยบานทมเทงตัวเวียมอกเอื้อรบให้หนึ่งมอกประเทศจุกที่ได้อาควะอนาคตในยุรัฐมนตรีปาฮีในกัมพูชาประกาศมนแบบนี้ปีพรุ่งเวดังฉบับท้าตัวเจเวตไตรีนาก็หนังเม้นประเจี๊ยดขมายเงือบทวีปตะกรรมประช่างได้โดยฉะนั้นดับใบกมอวิบะมกเวียกอประกาศแบบนี้สำหรับตัวประเจี๊ยดขมายใครสรุปครบตีตีเวียบัญชีเทียทาเวียนังตัวเอรอปีทั้งไงดับประบายดอลทั้งไงมาภัยปรามตกลาปีปอนดับประบายให้เวียถ้าประเทศเอรอบเกิดทุนตรอนหนึ่งปัตกรรมในประชีพเจ็ดขมายประช่างหนึ่งเวียรถชนะขนมปะเรบบอนปัจจบอนเชียร์บอบเรย์ไซเดริชานกระเอาปิมีนระบบขมายกระหอมปอลปอดหนึ่งระบบฮอนไซน์เรเจนในยมตีปีปอลปอดตีปีเมามาห้าพยนตร้ายหนึ่งไตรแต่การเปลี่ยนเจ็ดไรคาดเทียดในกัมพูชีโปรยสองกลมกัมพูชีกำปองตะตัวบานกำดายกันแต่คลังลางคลังลางหัวปีมอร้อยองศาให้อาจลายกระหดจะโดนปีหรือใบเลยองศาเดือบไปขังหมกบาที่มวยอันตรายเจ็ดผมอาจปนรถเพลิงไพรหรือพลมเพลิงบานตอนเปรย์เวียตีที่ปีบาเนะบังการอากีภัยคืออาควะในยุรัฐมนตรีปาฮีนั่งระบอบเวียนในแต่บันโตรถบ่มพลายอ้อยสังกุมขมาแช่สันโทสันเทือบันโตเทียดขมิ้นชกขมิ้นชาวแบบนี้ที่ใบบาประจิตจิตขมาปุ่มคอมนอมคะแนนปรองเปรียบเรามัดโชว์บายลดเพลิงอ้อยบานสำรับมนเมียนกาชาบแช่จากกีภัยนิตีปฏิบัติการชุกดังอาจกรบกรองมหาพยนตรายนิบ้านปลัวเกนังอนุวัตติตามตัวสนะวิสัยปฏิบัติการชุกขนงสันตะเพียบขนงสันตะศกสอบตามลัทธิประเจตปไตยหนึ่งยุติท่อประปะเดวัตการชุกเมนโกลกาชาวลืมมูลฐานสติมนุษย์สอบตามทอมนุยองกาสหประเจชีตสอบตามสกเรตไลน์กาเจสกอลในสติมนุษย์ชนะมวยปลอมประมวลรอยสายสับประบายหายเกณฑ์นังสหกาเจมวยอันตรายชีตเสรีเมียนสหรัฐอเมริกาเอรอบออสเตรเลียแคนาดาญี่ปุ่นเกาหลีคางตะบงและหนึ่งเทเจมวยปลอดเตะคละในอาเซียนให้เอาไว้บางทีมาฮันตรายจากกีไพรหรือพลุ่มเพลิงหนึ่งแช่ชาบกัมปเชียมาดองติดจะได้ขาดพวกขนมระบบอาควะปัจจบันสถาบันรอดเนียนเนี้ยนั่งเราเลี้ยเทียดข้อปีอัฐนัยดาวอาณาธปไตยอย่างทมเทงหนึ่งการเมียนจิตตัวเตอร์พวกเอาไว้ไว้หนึ่งตู้แจงปีกลมนัดสมาระไดเงือบบาเบาในประเจี๊ยดขมายกัมเพลิงหรืออำนาจเน
ในระบบอาควะฮอนซันในยุรัฐมนตรีปาฮีผมอาจกรุบกรองการเงือบบบาในปวดทำไมเจ้ามนุษย์เจียบานเต้ปลุกระบบอาควะเวียดตราปุ่กเกเราตกเกเจียซับได้ดิฉันแต่ตัวไว้คือเกจเจมนุสจิตได้เมียนรัตเพียบสมัตเพียบอาจบังกราบสเพียวะกะเตเดริชานในกรมอาคะฮอนแซนในยุรัฐมนตรีปาฮีที่มวยพร้อมเปิดรายการในการประเชียคือเจอมเปิดรายการเดริชานหนึ่งนวมออยเมียนปฏิกรรมประชังปีสังคมขมาปีมนุสจิตขนองสลกหนึ่งกลายสลกเจดายคาดหนึ่งปีอันตรจิตเตียดพองโดยเอาไว้ไว้ในการเมียนมกให้ปีสำนักองค์การสหประชาชาติปิศาจรัฐอเมริกาเอรอปออสเตรเลียแคนาดานูเวลซีลองละนั้นอาจจะปีพนักมวยในสังคมประชาครวนอายแต่มาดองเพราะอำนาจประชาผมอาจบังเกิดหนึ่งเรศาอ่อยเมียนยุติทอขนมสังคมบานเต้เชื่อรวมตีนาเมียนกาเก็บสังกัดตีนูนังเมียนกาเงือบเรือบำระปรบิภพโลกคือเจสังคมตรวจตราโดยมนุษย์เจียตปมแมนตรวจตราโดยกรมเดริชานแบบอาควะฮอนซานดังระบอบเวียนิเตอาควะเวียประกาอุดปรเมียนขมายประชังเวียนในเอรอบเอาปรโมกเนียมออกประชังเวียนในบริเซลในประเทศไทยขนมกรอบคันเวียนมอกจุบจุมเจกัมปูเจมวยเอรอบอาซีเจมวยเอรอบอาเซียนหนึ่งในประเทศตุรกีปีทั้งไอ้ดับประบายตัวลาระหดดอลทั้งไงมาภัยปรามตัวลาปีปอนดับประบายเวียหะโดยเจือเอือปีกาอันเจอเมดักนอมปาฮีกัมปเจียนิปีสหกรมอรบดาเกอันเจอเมดักนอมเนียนในอาเซียนในอาซีมอกจะใจเขี้ยปีเรื่องเป็นนิจกรรมละเวียหนึ่งคล้ายจะบกกลมวยในขนมประวัติประเทศกัมปเจียลายหนึ่งพดดอคลันสออยอาเซาในจนเชียดขมายในประเทศขมายในเลือปีพบโลกในขนมเอรอบโดยเฉพาะอาควาฮอนแซนหนึ่งคลายเจียเนยุรัตมนตรีปาฮีชวบชนาวดอยระบายทปนพนัยเลงปาฮีแต่มเนียเวียประชังหนึ่งประเจียเจ็ดขมายพอประชังหนึ่งมาเตอันตรเจ็ดพองตีปีประวัติเมียนอาณาณิคมยุ่นประเจียเจ็ดในมวยในมวยขนมโลกได้รั่วกล้ามอาณาณิคมในประเทศมหาอำนาจนามวยเกะบ้านเรือบอมระในเป็นนามวยเชียบิเซในขนมสมัยอินเทอร์เน็ตนี่แต่มาดองประเทศยุ่นผมอาจกัดยกกอดตรอลบ่บังโกลพร้อมประตูโจดได้ขมาดอกเมียนโตไปดอกปลาอาควะฮอนแซนในยุรัฐมนตรีปาฮีกันเจเวียอายองเวียนูประเจี๊ยบขมาเกเมียนสถิตไรเพียบเงือบต่อว่าตัวเจี๊ยตามสถิตมนุหรือก็ตามกำลังอาวุธก็ได้แต่ปฏิบัติการชุกเตรียมเตี๋ยประเจี๊ยบขมาโยกสถิตมนุเพื่อจะอุปกรณ์เตรียมเตี๋ยไอเกรียดปีอาณาในกลมยวนที่ใบจากกระป๋องเศรษฐกิจนั้นบังหันปีกลมเลียดชีวเพียบกลมเลียดตรอบทนในประเจี๊ยบขมาหนังแนวินโยกันจันมาฟยาในกัมพูชาประเทศจันกัวแต่โยธาประเจี๊ยบขมาผมมันเจสัตเดริชานเต้คือเจ็บปลรอดในประเทศมวยได้เมียนสมาในจองจำผมมันเจสัตเดริชานได้เกิดมาสำหรับสีดำใบรั้วทมทอดหายสลับตะเวนนูไลมนุษย์เจี๊ยบเกิดมาดำใบรั้วพองคือรั้วเมียนสถิตไรเพียบโดยฉะนั้นเก็บผมอาจโยพร้อมอ้อยประเทศมวยเถื่อกาเกงประวันเศรษฐกิจดำใบยกเตจังจำนโยบายจะยุติศาสจะเศรษฐกิจบำรามหาอำนาจประเทศทุ่มในขนมโลกนู่นไล่กัมพูชาตรการยุติท้อสำหรับบำราประชาชิตหมายพ้องสำหรับบำรามนุษย์ชิตพ้องที่บุญพรัวแต่วัตเมียนในอำเภอปกระลุยดอลช่างขนมนิตรดับเพียบพรัวอาไว้ไว้ท่านกล่าวอำนาจในอาคว่าฮอนแซนในยุรัฐมนตรีปาฮีเจมูลทานบังการอายุติทอขนมสังคมรัฐประกาศปัจจุบันอนุญาตเอารัฐอำนาจเวียประพฤติอำเภอปกระลุยครบตีตีเจประปอนทองนิตรดับเพียบดุจแน่ประชิดจิตขมายครบสระตอบได้ตรงครัว
ที่น้อมคณะทวีจำนาสลบรอบไซน์ปลุกจนโรงกลัวปีกาชบามยกตัดไดในกัมพูชาเมียนชิดมวยเลียนเนี่ยให้กรมอาควะเวียเจนเนี่ยบอมพลายปลอบทนไปเชอรายชบามยกลุยจิตขมิ้นดำลาเพียบลุกชนะยุติทอดในทลีได้ที่อายุติทอดดอกทมเทงน้อมอ้อยประเชียจิตขมายมวยเลียนเนี่ยโรงกลัวรวยมาให้ โรเจอร์สบันดาเปียพดังจำนวนเอาจนโรงครัวขมาไต่ตุลาการประมตอนอันตรเจนไอซีซีให้ในการประเจนเนตตอว่ารกยศติดทอในทรีเจอร์สำนองสอมสลบไตรบันระบบอาควะฮอนซานจับดักปนตเนียเกียโดยสหกรมรอเปียงบริไกลาบังกอเอสโอเอสปูจันตงและคลาสไตรจวบปนตเนียเกียรอโฮดปัจจุบัน โดยเจนเนสไซเตปันนิจดามพรัวสถาบันรัฐปมไอกระเรียกอาสมัติเพียปกรลุยบอมราใต้อาควะนังระบอบเวียได้จระบอบปกรลุยเจปรปอนพรัวสถาบันดังอ้อรอปีสถาบันสไลตุลาการกัมปูสถาบันกรมประชาธรรมนุนกองตัวปลินละโกบากองเรียอาวุธฮัดกองอังกเรียเกกาเปียอาควะโดยใช้ปะประชังนังประชีเจตขบายเจมมนุษย์เชียดปม ไอ้ตัวบานยุติทอเชียสติสไรเพียบลดปวดรอดดอดไตในประเทศดอดไตเต้ดัชนีกับตุ๊กเจ็บปะเดวอดเจ็บพนมเพลิงสังคมหนังไตรแต่การเมียนจะได้คาดปรบปัจจุบันการปะเจี๊ยคือเจอระบบอนิเตอร์ระบบแบบนี้ ผมอายรัวบานยูเตเวียนหนึ่งสลับในเปรชนพลักกาเตียดปีดับไหนหรือก็เปรและความเตาจับดามเมียนจุมโฮตรีตรุษหรือบ่าอันตรเจ็ดจับดามดะสมปิดสันตะกันสมปิดตูดสมปิดนโยบายละคลังคลาหรือก็เชื่อบรรจบได้เวียนบรรอาชมานบ้านคือประเจี๊ยดแต่งมูลเงือบสำลับเจ้าก้าซองสักโดยหนึ่งเสียละสำลับชะดามหูแสนโดยหนึ่งลีบีสำลับ กาดาฟิละเอาไว้เจ็บประสัตเพียบในอันตรากรมในอันตรเจ็ดคือตามสัมปิตุตสัมปิตสัตเกตสัมปิตนโยบายสัมปิตเป็นนิจกรรมโดยเจียสหรัฐอเมริกาออสเตรเลียเก็บปรองเปรียบกรรมรัฐวีซามันเอาไปพวกเวียโจประเทศเกหรือก็บังเกาะตรอบสมบัติ หรือหามพวกเวียมันเอาดอกซีเจมวยโปรตเกจีดามสมเปียเนียเนียแต่งอ้อนให้ได้จะฮัดพอลจุมรุ่นเอาชนะดักนอมขมายเตอร์อาณากดกัดกูเจนักการเพื่อเอาหรอบอบในการปะเจียคลาเชียนหรอบอบนิเตอร์บัมบัดอมเปอร์ปกหรอลุยโดเจียเอาไว้ได้เมียนใจในครองกันปรับเปลี่ยนมาไพ่ใบตุลาไม่ความปรับบุรีเก่าสมุยคือตีมวยเพื่อเอาการปะเจียไอกระเรียกเมียนโปรณะเพียบตักได้ตีปีเพื่อเอาประเจี๊ยดขมายเมียนสถิตสไรเพียบ รูขนองระบบเสรีกรุบสัตย์มนุษย์กรมอ้อยโดยระบบปอลปอดหรือกรบอบอาควะฮอนซานปอลปอดตีปีโดยชนะอาควะไตรแต่ชกรถไพรหรือบ่อนแทมกรมฮอเนียเนียเพื่อเอากัมพูชีหรือไพรนี่แช่สันโทสันเทอบันต่อเตี้ยนี่คือเจ้าโกลจุมฮอในโยบายเชิดได้กู้แต่อาควะเห็น หนึ่งเมียนสักในกลาหันเทวอ้อยกัมปเชียเมียนหลักที่ประเจตปไตยหลังวิ่งคือเทวอ้อยกัมปเชียนักประเจเจขมาแต่งมูเมียนสถิตสไรเพียบโกรบสไรเพียบซาลปอดเมียนสังกมซีวิลเทวอ้อยเมียนวัตถุกษัตริย์ไอกระเรียกละประเจเจขมาเตยโยรปีมหันตรายในอากีภัยได้หนึ่งแช่สันโทสันเทอหายเตยปรองเปรียบเรียบจำกาเปียขลวนกลมอ้อยเพลิงเปรยในประเทอะนิเตรักแบบนี้ การเมียนบ้านเกตเตอร์เรียบจำปัจจัยกติสมาระใดกาเปียเพลิงใช้ไฟได้ใช้ระบบแต่งมูลโดยชนะเกตเตอร์ใช้ผลลดเพลิงไฟตามนิเตอร์ตามสัจจะเพียบตามกาบสัตว์สาจิตปูคือกรมอ่อนเมียนมหันตรายสลับประชิดจิตมาจารันติดอันเจงหายบานเจียกัดปรมเพียงปารีมาภัยใบตุลาเมื่อปอนปรำบุญโดยกายสมุยใจท้าเอากรรมปเชียคลายเจริญระบบไอกระเรียกเมียนโปรณะเพียบตักใดหาย มันตรลอบคลายแต่เจอระบบดักกาโดยสมัยปอลปอดเตเตเอาไว้เจ็ดตัวสนะวิสัยในปะในวัดกาชุกคือเกเชาเลสมัตตะเพียบในประจีจิตขมาย
ចាប់តាំងពីឆ្នាំ2016មកបដិវត្តការឈូកខំបណ្ដោះបណ្ដាលការយល់ដឹងរបស់ប្រជាជាតិខ្មែរដើម្បីទប់ទល់កុំឲ្យមានការវិលត្រឡប់ជារបបផ្ដាច់ការបែបរបបប៉ុលពត ហ៊ុនសែនរំលាយរបបនីតិរដ្ឋបដិវត្តការឈូកឆោលលើសកម្មភាពនៃការផ្ដាច់ញាចិត្តនៃប្រជាជាតិខ្មែរដែលចង់ធ្វើឲ្យសង្គមខ្មែរទាំងមូលក្លាយជាមាតុភូមិឯករាជ្យមានបរណភាពទឹកដីក្លាយជានីតិរដ្ឋមានលទ្ធិប្រជាធិបតេយ្យគោរពសិទ្ធិសេរីភាពមនុស្សជាតិដូច្នេះប្រទេសមហាអំណាចក្រពត្តនានាពុំអាចធ្វើភ្លៀងធ្វើផ្គរនៅក្នុងប្រទេសកម្ពុជាដែលមាន ประเทศเชียนและเชดังนุไลคือตามการถวายการประเทศคลายเชียนิเตรอดกรุบสถิมนุกรุบสมารดในสถาบันอันตรเชียนเนียให้รู้เฉยมวยอันตรเชียนกล่าวชัดในทอมนุยองกาสหประเทศเชียนปมเมืองเงยสถาบันอันตรเชียนโดยผู้อาลีเฮตรอปองอาควะฮอนแสนปัจจบันได้เชียเนี่ยน้อมเปียกาเปียระบอบอาควะในยุรัฐมนตรีปาฮี นุไลระบบการประชิดเรื่องกรุบสถิตนโยบายในประชิดเชียนขมายคือยุนตะกาโกรุบชันเตะปรัดขมายโครงการบอชนาวหรือถนัดดักน้อมดาวิสไรถือประชิดมัตเตหรือดำนางปรัดละประกอบโดยยุติทอหนึ่งขมิ้นกาบังคัดบังคอมคือตามนโยบายได้บำบัดอายุติทอครบวิสัยขนงสังคมขนงเศรษฐกิจขนงนโยบายขนงกาอบรมกาปดอเสวากาปดอซ้อมเตะซบ ขนมกาบำราเสวาสกเพียบจราจรกสิกรรมอุตสาหกรรมบังการการเงี้ยเตสจอละคือตามการบังการนังปุงเริงระบบ นิเตรอดออยบานกงวงเชียนเนกนิรันชีรวมคือเทวออยกัมปเชียนเมียนสถาบันไอกริบบอมราประยอดกัมปเชียนหนึ่งประยอดประเทศเชียนขมายโดยฉะนั้นคือตามการจะครือสถาบันนิเตรอดเนียนเนียสหการจะมวยอันตรเชียนเชียมวยประเทศเชียนขมายตามการอนุวัตหลักที่ประเทศเทปไตเชียนเนกนิรันขนงการเฟอร์ฉบับเนียนเนียสำหรับกรุบกรองปวดรอดขมายเชียนมนุษย์เชียนปุ่มแมนเฟอร์ฉบับนำใบปุ่ง เรื่องอำนาจปะอำนาจจนปลายกาบำราอาณานิคมยวนหรือบำราจักรพรรดิเศรษฐกิจจันเตปลัวระบบปลายกาในมวยในมวยอาจบำบังวัตเมนระบบปลายกาทำไมมวยเตี้ยในปีกลายโดยเปียบารังทาอ้างตรังเปอองกาเซอาโนตรปลัวบารัตเตพลึงมวยบาขัวเตหายไฮรัดยนต์โมโตในเนตดำนานวมเคลียชลองพลอยรัดพลึงนี้ดอยปุ่มกัดทานหนึ่งเมียนระบบเตะพลึงมวยเตี้ยมอกปีกลายเต้นุปโปเก อาจหนังสลับเพราะแต่เมื่อมันเคยเราแต่เพลิงทำไมมวยเตี้ยได้มอกปีกลายเราแต่เพลิงจากดอกชนะ ปฏิบัติการชุกเตยแต่บ่องการอ่อยบ้านให้ปุ่งเริงนโยบายอภิวัตเศรษฐกิจดำใบสังคมกิจหนึ่งสกมาลเพียบในประเทศเชียงขมายแต่งมุ่งดำใบเชียบบรรจับรัฐอำนาจเตยกาเปียปุ่งเริงหลักที่ประเทศเตปไตตามการกรบชันแต่ในประเทศเชียงขมายปลัวประเทศเชียงขมายปุ่มแมนเชียสัตย์เดชานตีคือเชียมนุษย์เชียไว้ได้เกิดตัวบ้านในกล่าวเรียกดัชเชียนุได้ส้มกระลม เจอมวยนโยบายมนุกรมประชาชนยุนให้บังคับบานเจรบอกมากระห้องสำหรับประชาชนมาเชียงใบเลียนเนี่ยคือประชาชนมาผมตอนพลิกนลายเต้ดูชนะกัมปเชียไตรแต่ร่มล้มจนปลายการ่มล้มระบอบปลายกาได้ยานานิคมยุนฮานอยตรวจปีนัดนโยบายจักรพรรดิเศรษฐกิจจันเจียทำไมในกัมปเชียให้บรรดาบรรดาลอยประชาชนมาจำนวนทำไมอาจคลายเจียนเนี่ย โยบายสัจจะรัฐพลุสว่างสลันสติสไรเพียบในมนุษย์เชียคือประเจี๊ยดขมายเจียนเนสนาฮาเจี๊ยดสนาฮาสัมเตเพียบอาจอันวัดบ้านในกากรบสถิมนุขนองกลมนัดสมารดในทอมมนุนองกาสหประจีเจี๊ยดนั้นสอบตามสกดิสไลน์กาเจียสกรในสถิมนุนิฮาจักได้สังคมในประเจี๊ยดขมายให้ก่อจักได้สังคมในปะเดวัดกาชุกสำรับรมดอ เมตตาภูมิกรรมปัจเจียนังรำดอประเจี๊ยดขมายครบติดตีแต่งขนงสรกแต่งกลายสรกจุมเรียบเลี้ยบองโอนจนรวมจิตได้สดับวัชุปฏิบัติการชุกแต่งขนงสรกแต่งกลายสรกโสมอกุล